నిన్న చూపించాను కదా ఇంకో సైడ్ స్టిక్ చేయాలని చెప్పేసి ఇట్లయితే స్టిక్ చేస్తున్నా. అంటే మీకు స్టిక్ చేసి చూపించలే కాబట్టి చూపిస్తున్నా. ఈ స్విచ్ బోర్డ్ని అయితే ఇగ్నోర్ చేయండి, ఎందుకనంటే అది స్టవ్ వెనకాలే ఉంటుంది, అందుకే అంత జిడ్ అయిపోయింది. దాన్ని అయితే క్లీన్ చేసి చూపిస్తాను నేను మళ్ళీ ఇంకో నెక్స్ట్ వీడియోలో. స్టిక్ చేయడం అయితే అయిపోయింది వాల్కి. నాకైతే పెద్ద బాగానే అనిపించింది కానీ సరిపోలేదు ఇది. ఇంకో రోల్ అయితే కంప్లీట్గా అయితే అంత సరిపోతుంది. సో ఇంకో రోల్ తీసుకున్న తర్వాత ఈ కింద పార్ట్ కూడా మొత్తం వేసేసి కంప్లీట్ చేద్దామని చూస్తున్నాను. యాక్చువల్గా చాలా డేస్ నుంచి చూస్తున్నా కానీ నాకు ఇట్లా డిజైన్గా కాకుండా ప్లెయిన్గా కనిపించినాయి, అందుకని చెప్పేసి తీసుకోలేదు. డిజైన్ కనిపించింది అనేసి ఈసారి స్టిక్ చేస్తున్నా. పైన బ్లాక్ది కనిపిస్తుంది కదా డిజైన్ది, అదైతే స్టిక్ చేసి 1 year అవుతుంది. చాలా బాగా వచ్చింది అది.